విద్యుత్ ప్రవహిస్తున్న కరెంటు తీగను పట్టుకుంటే అది మన ప్రాణాలకే ముప్పు తెచ్చిపెడుతుంది. మరి హై వోల్టేజ్ విద్యుత్ తీగలపై పక్షులు ఎలా నిలబడగలుగుతున్నాయి? వాటికి కరెంట్ షాక్ కొట్టదా? కరెంటు తీగలపై ఉన్న పక్షులకు ఎందుకు షాక్ కొట్టదు? ఈ వీడియోలో వివరంగా తెలుసుకుందాం. అంతకంటే ముందు మీరు కనుక మా ఛానల్ని మొదటిసారి చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా ప్రెస్ చేయండి. ఇలా చేస్తే ఎప్పటికప్పుడు మేము పెట్టే ఆశ్చర్యకరమైన అద్భుతమైన వీడియోలు మీకు నోటిఫికేషన్ ద్వారా అందుతాయి. మనం చిన్నప్పటి నుంచి కరెంటు వైర్లపై కూర్చున్న పక్షుల్ని చూస్తూనే ఉంటాం. అయితే చాలామందికి కరెంటు వైర్లపై కూర్చుంటే పక్షులకి షాక్ కొట్టదా అని అనిపిస్తూ ఉంటుంది, అవునా? ఒకే వైరుపై ఉన్న పక్షికి ఎలాంటి షాక్ కొట్టదు. దీనికి అనేకమైన కారణాలు ఉన్నాయి. దీని గురించి మనం తెలుసుకోవాలంటే విద్యుత్ ప్రవాహం గురించి ముందు మనం తెలుసుకోవాల్సి ఉంటుంది. ఎలక్ట్రాన్లు ఒక చోట నుంచి మరొక చోటకి ప్రవహించడాన్నే ఎలక్ట్రిక్ కరెంటుగా చెప్తారు. ఈ ఎలక్ట్రాన్లు విద్యుత్ కేంద్రం నుంచి మెయిన్స్ ద్వారా మన ఇంటికి ప్రయాణిస్తాయి. ఆ తర్వాత విద్యుత్ తీగల సాయంతో ఇవి ఎలక్ట్రానిక్ పరికరాలకు చేరుతాయి. మళ్ళీ అదే విద్యుత్ తీగల సాయంతో మెయిన్స్కు అనుసంధానం అవుతాయి. ఇదంతా కూడా ఒక వలయంలా ఉంటుంది. విద్యుత్ ప్రవహించాలంటే ఇలాంటి క్లోజ్డ్ లూప్స్ అవసరం. అదే సమయంలో ఎలక్ట్రాన్లు ప్రవహించాలంటే ఎలక్ట్రిక్ పొటెన్షియల్లో తేడాలు ఉండాలి. మామూలుగా చెప్పాలంటే ఎలక్ట్రాన్లు ఎక్కువ పొటెన్షియల్ నుంచి తక్కువ పొటెన్షియల్ వైపు ప్రయాణిస్తాయి. ఉదాహరణకు కొండపై నుంచి కొన్ని బంతుల్ని జారవిడిచామనుకోండి. ఏ అడ్డంకి లేకపోతే తమకు వీలైన దారిలో బంతులు ముందుకు వెళ్ళిపోతాయి. అలాగే ఎలక్ట్రాన్లు కూడా ఒక పొటెన్షియల్ నుంచి మరొక పొటెన్షియల్కు వెడతాయి. ఈ అంశంపై మసాచుసెట్స్లోని ఫిలిప్స్ అకాడమీ పరిశోధకురాలు రాన్ బెల్సన్ లోతైన పరిశోధన చేశారు. ఆ పరిశోధనలోని వివరాల ప్రకారం ఇప్పుడు ఒక పక్షి విద్యుత్ వైరు పైన నిలబడింది అనుకుందాం. అప్పుడు దాని రెండు కాళ్ళు ఒకే ఎలక్ట్రిక్ పొటెన్షియల్లో ఉంటాయి. అందుకే ఎలక్ట్రాన్లు పక్షి శరీరం నుంచి ప్రవహించవు. అంటే ఎలక్ట్రాన్లు ప్రవహించకపోతే అక్కడ కరెంటు లేనట్టే. అప్పుడు పక్షికి ఏమీ కాదు. ఒకవేళ పొరపాటున మరొక విద్యుత్ తీగ పక్షి కనుక తగిలితే, ముఖ్యంగా ఆ తీగ భిన్నమైన ఎలక్ట్రిక్ పొటెన్షియల్ కలిగి ఉంటే అప్పుడు ఎలక్ట్రాన్ల ప్రసరణకు మార్గం సుగమం అవుతుంది. ఫలితంగా పక్షి శరీరంలోంచి విద్యుత్ ప్రవహించి అది మరణిస్తుంది. ఉదాహరణకు గబ్బిలాలు వంటి పెద్ద రెక్కలు కలిగిన పక్షులు విద్యుత్ తీగలపై వాలిన తర్వాత అవి రెక్కలు చాస్తే పక్కనున్న తీగల్ని తాకి విద్యుత్ ప్రసారం జరిగి మరణిస్తాయి. మరోవైపు విద్యుత్ తీగలకు ఆసరా ఇచ్చే చెక్క స్తంభాలపై పక్షులు నిలబడడం చాలా ప్రమాదకరం. ఎందుకంటే ఆ కర్రను భూమిలోకి పాతిపెట్టి ఉంచుతారు. కాబట్టి దానికి తక్కువ ఎలక్ట్రిక్ పొటెన్షియల్ ఉంటుంది. ఇప్పుడు పక్షి ఆ పోల్ మీదకి వచ్చి పొరపాటున ఏదైనా తీగను తాకితే వెంటనే విద్యుత్ ప్రసరణ జరుగుతుంది. హై వోల్టేజీ వైర్ నుంచి లో పొటెన్షియల్ కర్రకు పక్షి శరీరం ద్వారా విద్యుత్ ప్రవహిస్తుంది. మనుషులకు కూడా కరెంటు షాక్ ఇలానే కొడుతుంటుంది. మనం దాదాపుగా భూమిపై నిలబడి ఉంటాం. ఏదైనా ఒక వైర్ని పట్టుకుంటే ఆ వైర్లోని పొటెన్షియల్ కింది నేలపై పొటెన్షియల్ భిన్నంగా ఉంటాయి. దీంతో మన శరీరంలోంచి విద్యుత్ ప్రవహిస్తుంది. మన శరీరాలు మంచి విద్యుత్ వాహకాలుగా పనిచేస్తాయి. అందుకే విద్యుత్ తీగలపై పనిచేసే సిబ్బంది రబ్బరుతో చేసిన వస్తువులను ఉపయోగిస్తారు. ఇవి విద్యుత్ ప్రవాహాన్ని అడ్డుకోగలవు. కొన్నిసార్లు విద్యుత్ వైర్లకు మరమ్మతులు చేసే సిబ్బంది హెలికాప్టర్ పైనుంచి పనిచేస్తుంటారు. భూమిపై ఎక్కడా కాలు మోపకుండా వారు జాగ్రత్త పడతారు. ఒకసారి ఒక విద్యుత్ వైర్ను మాత్రమే తాకేలాగా జాగ్రత్త వహిస్తారు. మనకొచ్చే కరెంట్లో మొత్తం 4 తీగలు ఉంటాయి. ఇందులో 3 తీగలను ఫేజులుగా, ఒకదానిని న్యూట్రల్గా పిలుస్తుంటాం. ఇందులో ఒక ఫేజ్ తీగకు మరొక ఫేజ్ తీగకు మధ్య, న్యూట్రల్ తీగకు మధ్య విద్యుత్ పొటెన్షియల్ ఉంటుంది. ఒక వస్తువుకు లేదా పదార్థానికి షాక్ కొట్టాలంటే ఏకకాలంలో 2 తీగల్ని పట్టుకుంటేనే జరుగుతుంది. ఒక తీగను మనిషి పట్టుకున్నా కూడా ఏమీ కాదు. అయితే ఆ సమయంలో చెప్పులు లేకుండా తీగను తాకితే కరెంట్ పాస్ అవుతుంది. అయితే ఒకేసారి 2 తీగల్ని పట్టుకుంటే మాత్రం గాల్లో ఉన్నా కూడా కరెంట్ షాక్ కొడుతుంది. ఇక పక్షులు కూడా ఒకే తీగపై ఉంటే ఇబ్బంది ఉండదు. పొరపాటున దాని శరీరం రెండో తీగకు టచ్ అయితే వెంటనే కరెంట్ షాక్ కొట్టి చనిపోతాయి. అలాగని ఒక్కోసారి ఒక వైరు పట్టుకుంటే ఏం జరగదులే అనే ప్రయోగాలు చేసినా కూడా ఇబ్బందే. ఎక్కడో ఒక చోట 2 వైర్లు కలిసి ఉంటే మాత్రం అలాంటి సమయంలో జరగరాని ప్రమాదాలు జరిగి
ప్రాణాలు పోతుంటాయి. తస్మాత్ జాగ్రత్త. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. ఇటువంటి మరిన్ని మంచి మంచి ఆసక్తిని గొలిపే అద్భుతమైన విషయాలు తెలుసుకోవాలనుకుంటే మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.